哎喲，想著𠊎个乖孫，你恁有孝，你放心，阿婆較好咧，準了你啊，心頭愛認真兜仔，乖乖讀書，下二擺正有前途。 𠊎知，𠊎愛乖乖讀書，以後賺大錢，分阿婆好命。 哎喲，阿婆个乖孫，來坐，坐。娘親， 婆婆， 阿爸阿姆。 哎喲，該你兩公婆轉來了係無？ 係啊，娘親啊，心彤敢有好好來照顧你啊？ 有哦，𠊎有陪阿婆打嘴鼓，泡茶分阿婆啉。 有，𠊎个乖孫啊，當曉得。 娘親啊，𠊎有事情想愛對你講啊。 恩俚个子哀，該有麼个話毋好講个呢？ 𠊎想愛上京赴考，𠊎想愛摎你借兜仔錢啊。 哎喲，𠊎就喊你毋好想恁多咧哈。恩俚戴到這鄉村，就來認真耕田，來耕農，毋好緊來想愛上京。 𠊎無愛，𠊎無愛在莊下，像你兜一生人，老死在這个所在，恁樣會污忒𠊎个前途，𠊎無愛啦！ 戇子，有恁該囉，若恁簡單啊！天下間大家人去做官啊，還過哪有人出來來種田？ 娘親。 婆婆，淑媛為著上京已經準備多年了，你就摎佢幫忙，佢若係有成功，恩俚能改換門面；若係無成功，佢也能死了這條心，回轉故鄉來耕農了。 哎喲，恁樣有贊成佢去係無？ 係啦，婆婆，𠊎相信淑媛毋會分恩俚失望啊。 哎呀好，無你等一下。來，淑媛，阿姆這兩兩銀啊，𠊎係捏當久哦，愛來囥呢。下二擺分𠊎个乖孫讀書啊，該這愛做官啊，這先分你做盤纏。 感謝娘親。 啊，該𠊎來問你，你幾時愛出發呢？ 𠊎馬上就愛起行囉。 出外啊，毋必屋下，自家愛小心兜仔。 娘親，這𠊎知，𠊎也請你一定愛保重自家，心彤啊。阿爸摎你講，阿爸若出門去，你愛好好摎𠊎照顧阿婆，愛聽若娘親个話，知無？ 好，𠊎知。 該𠊎問你，你今日愛走啊？公婆當多話好講哦。心彤，爸爸媽媽愛講話，阿婆同你來，恩俚來睡當晝。 好。 來。 玉燕，時間催迫，𠊎馬上愛來上京囉。 若無違棄，摎你款包裹了。 感謝你。 淑媛， 這係𠊎為你應該做个義務。來，包裹在此，你帶等了。 玉燕，為夫此回，愛來上京赴考，家中一切就有勞你費心囉。 淑媛，這係我應該做个義務，分這圍巾送你一程了。 多情的妻呀！兄妹無奈，逃離京城，到處士兵，為𠊎兄妹打抱不平啊！今時我兄妹在此落草為寇，劫富除貧，快樂過日重要囉！山中鐵拳勇闖，帶路行，衝！爺娘早死虎天堂，百萬家事是𠊎承當，萬甲山園佔地廣，借人耕種來收豬糧。聽講恁久做水荒，懷耕種食難插秧，𠊎就趕快來下鄉，關心田農來𢯭幫忙。為人做事愛有天良，像𠊎這款个秀才郎，仰會到今尋無餔娘，尋無餔娘？哎呀，哦，摎佢看啊，臥虎山到囉，該就差毋多就會到了啊。你摎佢看啊咧，這天氣恁清爽，風景又恁好，分𠊎看著，𠊎个心情實在真樂暢，遽遽來去耶！就到那去喲，送𠊎嘛下鄉去喲，查探田農啊，𠊎愛關心啊，佢喲。𠊎若有啊困難啊難，也該分𠊎知喲。𠊎出手講係幫啊忙啊，不開牙齒，𠊎來到這个半啊山崗个山歌所在，就來好茶涼。𠊎來，佢來向𠊎前看，你看這个山啊花香个蝴蝶花船。啊，哈，該高筧筧，該隻白兔來撲啊撲啊飆，該撲啊撲啊跳，分𠊎正个笑啊樣啊樣。𠊎在下，𠊎就有在這看呢。哦，山啊海啊水，佢流下無流上，行啊前啊看，哎耶，一个鯽魚，一个蝦公，無鞋來踩呀水呀中，佢就來个游啊游啊去，分𠊎看著來真啊仙啊氣。𠊎來到這位來空啊去也好，𠊎就好啊牽啊扛。𠊎正啊來呀，到啊哩。你兜係麼儕？仰般呢？你當𠊎哦，去呀路啊，為何那般哦？哦， 等一下！ 小姑娘欸，你兩粒胖胖，嘿嘿，好漂亮欸！ 講麼東西啊哈？ 哎喲，𠊎講這个圓圓个目珠，恁大蕊，嘿嘿，好靚好漂亮啊！ 你愛去哪呀？ 哦，𠊎愛去這个隔壁莊啊。 哦，隔壁莊，身上值錢个東西全部留下來。 哎喲，該𠊎也無欠若个啊，𠊎做麼个錢愛分你啊？ 因為𠊎係山大王，恁大班人愛𠊎畜。 哦，毋較簡單。來來來，𠊎摎你講，𠊎係个緣投，安到八千，嘿嘿，𠊎又吂討，將就呢，你嫁分𠊎做餔娘，𠊎摎你𢯭手，這班人𠊎摎佢畜，包你食死毋使愁。 呸！ 啊？來，食老鼠。 也毋看啊咧哈，自家生來麼个樣相啊你啊 ？𠊎緣投啊！哈？ 你愛分錢無？ 𠊎若毋分你咧。 該就分你死！ 哎，啊，這个啦，哎喲，恁多有錢人在該項啊！哎喲，走哦！ 走喲！摎𠊎追！滿心歡喜離家鄉，愛到金山富可藏。紅旗引子𠊎願望，獨佔鰲頭名傳揚，名傳揚。頭插來金花，一家團圓樂洋洋。 救人哦，救人哦！ 啊，發生麼个事情啊？哈！原來係山賊出現，救人啊！ 救人啊！救人啊！哎呀！ 小心！ 哎喲！四阿哥仔，讓開！ 哼！你對該隻人愛做麼東西？𠊎勸你，莫多管閒事。 你無聽人講過係無？路見不平，氣死旁人，𠊎偏偏愛管呢。 強強，你會講成變事主。 建議就讓𠊎放馬過來。 殺！ 哼！看這个人身處窮苦，本想愛放他一馬，毋過佢不識時務，強強追趕前來。來人啊！準備開了馬銜！ 天啊！哎呀！對啦，對啦。 宋玉郎，將他兩人押回山寨。四阿哥仔，𠊎勸過你了，毋好多管閒事，你偏偏毋聽，你若命就像𠊎一條个條件。 麼个條件啊？ 宋玉郎！退下！四阿哥仔啊！